ข้อความบรรยายหมดใสเป่งป้อย เจิญฟังตะตั๋วเจ้าบัวกาบสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนแลนายเหย ขอกราบน้อมไหว้สาพระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า อันเป๋นตี้ปกหุ้มเก๊าเกศาของเหล่าบรรดาพุทธศาสนิกชนทุกท่าน ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ ขอเจริญปอนมายังพุทธศาสนิกชนคนดีทุกท่าน ตี้ได้ติดต๋ามรับชมและรับฟังรายก๋านสิริธรรมกำเมือง โดยอาตมาภาพพระครูสิริธรรมบัณฑิต อาจ๋ารย์วิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย และแหมต๋ำแหน่งนึ่งก็เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง ได้นำรายก๋านสิริธรรมกำเมืองมาปบมาปะกับศรัทธาท่านผู้ฟังตี้อยู่ตังบ้านตังจอง อยู่ตี้ทำงาน อยู่ทุกหนทุกแห่งนะ ในโลกใบนี้ก็ว่าได้ เพราะบางท่านก็สามารถติดต๋ามรับชมตางเฟซบุ๊กนะ เฟซบุ๊กไลฟ์นะ ตี้เป๋นเปื้อนกั๋นเนาะ เป๋นเปื้อนกั๋นในเฟซบุ๊กภานุวัฒน์ แสนคำก็ดี อยู่แห่งหนตำบลใดขอหื้อมีสัญญาณอินเทอร์เน็ต เข้าเฟซบุ๊กได้ก็สามารถนะ หันกั๋น สามารถติดต๋ามรับชมรับฟังรายก๋านสิริธรรมกำเมืองกั๋นได้ บางโอกาสก็ไปแถวต่างประเทศปู้นนะ รายก๋านนี้ ท่านพระปลัดสงกรานต์นะ บ่ฮู้วันนี้เข้าฟังก่อนี่ ปกติจะเข้ารายก๋าน 5 โมงนี่ท่านสงกรานต์จะฉันเพล เปิ้นว่าเปิดรายก๋านสิริธรรมกำเมืองไปตวย ฟังสิริธรรมกำเมืองฉันเพลไปตวย ฉันเพลลำปะเต๊อะ เนี่ย เปิ้นว่า วันนี้ก็ทุกวันพัดเนาะ เฮาก็มาปะกั๋นในรายก๋านสิริธรรมกำเมือง ในเวลา 4 โมงแลงเป๋นต้นไปจ๋นเถิง 6 โมงแลง 4 โมงช่วงตี้นึ่งนี่ก็ 4 โมงแลงเถิง 5 โมงแลงก็ออกรายก๋านต่อจากท่านอาจ๋ารย์พระมหาสมชาติ ชาตปัญโญ ก็ได้รับเมตต๋านะ ชั่วโมงรายก๋านของคลื่นสีขาวเพื่อชาวประชานะ ตะกี้นี่ก็ลองดักฟังผ่อว่าเป๋นเพลงของรายก๋านสิริธรรมกำเมืองหรือยัง ก็เป๋นเพลงอื่นไปอยู่นะ ก็นะ เปิ้นคงจะก่ำลังนะ ลิงก์สัญญาณกั๋นอยู่ก่ะเนาะ ก็ต้องขอกราบขอบพระคุณท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านนะ สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งสถานีตั้งอยู่ ณ วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ซึ่งก็คลื่นนี้นะ มีเครือข่ายนักหลาย คนก็ฟังกั๋นนะ หลายอำเภอหลายจังหวัดนะ ทั่วภาคเหนือ ก็เป๋นประโยชน์ต่อพุทธศาสนิกชนตี้เปิดวิทยุฟังอยู่ตังบ้านตังจองเนาะ และก็แหมคลื่นสถานีนึ่งตี้ได้เมตต๋าลิงก์สัญญาณ หื้อศรัทธาตังนะ เจียงใหม่ตี้ได้รับฟังผ่านคลื่นสถานีวิทยุวัดฝายหิน โดยเมตต๋าธรรมของท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจนะ ต้านก็ได้เมตต๋ากับรายก๋านสิริธรรมกำเมืองนะ บางเตื้อเปิ้นก็นะ ลิงก์สัญญาณพ่อง เปิ้นก็นะ บันทึกหื้อเป๋นไฟล์ยูทูบนะ แล้วก็หื้อศรัทธาท่านผู้ฟังตังหลายสามารถติดต๋ามรับชมรับฟังย้อนหลังก็ได้ หลายผู้หลายท่านนะ ศรัทธานะ อี่แม่หลายคนพ่องก็ 5 โมงนี่พ่องก็ไปก๋านไปงาน พ่องก็ไปกาดไปลีนะ บ่ตันได้ฟังรายก๋านสิริธรรมกำเมืองตางวิทยุนะ พ่องก็นะ ไปฟังย้อนหลังนะ ตางเฟซบุ๊กไลฟ์ก็ได้นะ มันก็สามารถเก็บไว้ได้ 1 เดือนนะ อันนี้ก็อนุโมทนาเนาะ นะ เจ้าของเฟซบุ๊กตี้เปิ้นได้นะ เอื้อเฟื้อนะ ต่อก๋านเผยแผ่ธรรมะกำสอนของพระพุทธเจ้านะ ของศาสนาพุทธนะ ของครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ นะ บ่ว่าจะเป๋นตังภาคใด เหนือ กลาง อีสาน ใต้ เปิ้นก็มีโอกาสได้ออกรายก๋านนะ ได้เผยแผ่สาระสำคัญ ธรรมะกำสอนของนะ องค์สมเด็จพระสัมมาสัมพุทธเจ้า หื้อได้ฮู้ได้หันได้ทราบเนาะ ได้ปฏิบัติไปตวยกั๋นเนี่ย ก็ต๋อนนี้อนุโมทนาหลายผู้หลายท่านพ่องก็เข้าฟังตางเฟซบุ๊กไลฟ์ พ่องก็เปิดคลื่นสถานีวิทยุ FM 106.50 เมกะเฮิรตซ์นะ ซึ่งก็ตั้งสถานี ณ วัดบุญนิวาสวิหารพระอารามหลวงนะ โดยเมตตาธรรมจากพระเดชพระคุณหลวงปู่พระราชธรรมอลังการนะ ที่ปรึกษาเจ้าคณะภาค 6 ที่ปรึกษาผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง เจ้าอาวาสวัดบุญนิวาสวิหารนะ เปิ้นได้นะ อนุเคราะห์นะ สถานที่ตั้งเสาสัญญาณของคลื่นสถานีวิทยุ FM 106.5 เมกะเฮิรตซ์ ของวิทยาลัยสงฆ์นครลำปางนะ จึงหื้อศรัทธาญาติโยมตังหลายได้ฮับฟังไปตวยกั๋น กำเดียวก็ใก้ต้ายชั่วโมงแรกเนาะ ใผฮับฟังกั๋นตังใดนะ ก็โทรมานะ แจ้งในรายก๋านสิริธรรมกำเมืองได้เนาะ 064-949-5999 นะ คลื่นชัดเจนบ่ชัดเจนตังจาใด หรือว่าศรัทธาฟังผ่านคลื่นใด คลื่นสีขาวก็ดี คลื่นวัดฝายหินก็ดี คลื่นลำปางก็ดี ก็แนะนำบอกกั๋นได้นะ ก็จะได้ฮู้ว่าชั่วโมงนี้นะ สัญญาณเป๋นจาใดพ่องเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็เป๋นวันพระวันศีลเนาะ เป๋นวันธรรมสวนะ ตรงกับวันออก 8 ค่ำ เดือน 11 เหนือเนาะ เป๋นวันผัดนะ เป๋นวันผัด ก็หลายผู้หลายท่าน วันนี้นะ ได้ถืออุโบสถศีลพ่องเนาะ เพราะอยู่ในช่วงเข้าพรรษา หลายวัดหลายวาเปิ้นก็มีก๋านรณรงค์นะ นอนวัดเนาะ นุ่งขาวห่มขาวนอนวัดกั๋นนะ เจริญปอน แม่น้อย เจ้า สัญญาณชัดเจน ชัดเจนดีเจ้า อ๋อ สาธุ โทรมาก่อนเลยเนาะ เจ้า เจ้า ตะวาบ่ตันอะ เออ ตะวาบ่ตันล่ะ เออ มัน อันนี้ไป ก็เปิ้นเปิดหื้อโทรก็บ่โทรอะ เออ วันนี้ไปเปิ้นโทร เออ เนาะ นั่นน่ะจ้ะ เออ ดีละ ดีละ แต่ว่าฟ้าฮ้องลึ่งๆ เออ ฟ้าฮ้องลึ่งๆ นะ ฟังปิดวิทยุจ้ะ เออ รอมันฮ้องแต๊ๆ ก่อน เออ ขอบคุณ เออ แล้วก็อันชั่วโมงตี้ 2 5 โมงก็ฟังเตสน์เนาะ จ้ะ วงสวรรค์ สาธุ เออ เป๋นก๋ำลังใจ๋หื้อต้านเน่อ ขอบคุณ ขอบคุณ สาธุ เจริญปอน เจ้า เจ้า ชั่วโมงแรกนี่ก็ฟังนะ สนทนาเกี่ยวกับภาษากำเมือง รายก๋านสิริธรรมกำเมืองเนาะ อู้จ๋ากำเมือง ชั่วโมงตี้ 2 นั่นก็จะได้นำเสนอพระธรรมเทศนา ธรรมนิยายปื้นบ้านล้านนา เรื่องวงสวรรค์นะ วงสวรรค์ผูกตี้ 6 นะ ผูกตี้ 6 แล้วเนาะ วันนี้นะ เดี๋ยวก็ติดต๋ามฮับฟังกั๋นในชั่วโมงตี้ 2 นะ ก็อู้เถิงเกี่ยวกับว่าวันนี้วันพระนะ ศรัทธาหลายคนนะ เปิ้นก็อนุรักษ์ธรรมเนียมประเพณีอันดีงามนะ นุ่งขาวห่มขาว ไปฮักษาศีลแปด นอนวัดนอนวา ฟังเตสน์ฟังธรรม ปฏิบัติธรรมเนาะ เจริญปอน ไหว้สาพระอาจ๋ารย์เจ้า เอ้า แม่สมใจ๋เนาะ เจ้า เจริญปอน ไปวัดก่อวันนี้ ก้วยหลวงเจ้า ไปเจ้า วันนี้ไปวัดบรรพตปู้นน่ะ โอ้ ดี ดี ไปวัดท่านอาจ๋ารย์พระมหา เจ้า นพดล มหาราชเจ้า อ๋อ ไปฟังเตสน์ปู้นน่ะ โอ้ ดี ดี ไปได้ฟัง จะเอาอันกับข้าวไปถวาย อ๋อ แล้วไปดู แม่กับแก้วไปดูสถานตี้ตี้เปิ้นจะไปเล่นดนตรีวันตี้ 26 เนี่ยเจ้า อ๋อ กะ สาธุ เจ้า อ๋อ แล้วแม่สมใจ๋ไปเล่นดนตรีตวยก่อ บ่ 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 ไปส่งเปิ้น ไปส่งเจ้ากลุ่มเปิ้นบ่ได้ อ๋อ เปิ้นไปเล่นดนตรี มาเล่นบ่จ้าง เล่นบ่จ้าง ไปซอ ไปฝึกเรียนด้วยเปิ้นเนาะ ไปซอไปร้องก็ได้เหรอ เออ บ่ เออ แล้วพระอาจ๋ารย์มาก่อเจ้า ไป ไป 26 เนาะ เออ ปากั๋น แล้วโยมแม่ก็เยียะโรงทานแม่ โยมแม่จะเยียะลาบหมูไป โอ้ เสียดาย กิ๋นตวยบ่ได้สักกำ นี่หยัง ฮะ บ่ ลาบคั่วนะ แม่ เออ คั่วไปหมดละ อันบ่กิ๋นจิ๊น สุมาเต๊อะ เออ บ่เป๋นหยัง กิ๋นผักกับเอาก็ได้ มีจ้ะ มีหนมเส้นหยังก็ไป แม่อำพรเปิ้นก็ตำ เป๋นหยัง เป๋นหยัง กิ๋นผักกับเอาก็ได้เนาะ ได้ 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 บ่ต้องห่วง บ่ต้องห่วง มันมีหน้าเดียวจะบอกว่าพระอาจารย์มันเป๋นเรื่องปรุงทานน่ะ บ่ต้องกังวล อันตะวาก็โยมอันอะหยังก็คำสุขนะ บ้านบุญเกิดเปิ้นก็โทรมา เดี๋ยวอันจะเยียะกับข้าวเจไปถวายพระอาจารย์ นี่เหรอ กิ๋นเจล่ะ ขนมข้าวต้มมี บ่ต้องห่วงเนี่ย เจ้า ดีละ ดีละ นะ ขอบคุณ ขอบคุณ เจ้า เจ้า สาธุนะ ขอบคุณ พระอาจารย์ นะ เจ้า บ่ได้โทรไปแล้ว ปอหอม เจ้าแม่ปอหอมนี่ อ๋อ ดี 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 เจ้า สาธุ ปอหอมแดง อ๋อ อนุโมทนา เอาขายก็เอากิ๋น เจ้า ดีละ ดีละ สาธุเจ้า อ้าว ฟังเตสน์ไปตวย สาธุ สาธุ ขอบคุณเน่อ เจ้า เจริญพร นมัสการเจ้า โอ้ย ยายพร แม่นก่อ ยายพร ร่องวัวแดงเนาะ เจ้า โอ้ วันนี้เสียงไปไก๋ล่ะ โอ้ ฟัง เดี๋ยวเจ้ามาแล้วลูก อันนี้คลื่นอะหยัง 104 กา 104 อ๋อ ของอันวัดฝายหินเนาะ เจ้า โอ้ ดีละ ดีละ ฟังตวยกั๋น ฟังท่านมหาสมชาติลูก อ๋อ ตะกี้บ่าย 3 โมงแม่นละ ท่านอาจารย์พระมหาสมชาติ เจ้า ฟังกู้วัน โอ้ อนุโมทนา โอ้ อนุโมทนา วันนี้วันศีล วันศีลยายพร วันศีลยายพรไปวัดก่อ ไปวัดก่อ เดี๋ยวไปวัด อ๋อ เดี๋ยวแถว อยู่บ้านฟัง อ๋อ อยู่บ้านฟังเตสน์ก็อันเหมือนกับได้อยู่วัดอะเนาะ ดีละ อ่ะ ดีละ ดีละ เอาธรรมะเป๋น เอาธรรมะเป๋นยาตั้งใจ๋เนาะ โอ้ โอ้ แสดงว่าแยกโสตประสาทสัมผัส อันตังหูดีขนาดนี้ ก็ว่า อัน โอ้ แล้วฮู้เรื่องก่อ โอ้ เก่ง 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 ก็นึกว่า ก็ว่า ยายพร ก็ว่าอันรายก๋านตังซ้ายม่วนก็ฟังตังซ้าย ขวาบ่ม่วนก็เบาก่อนเนี่ยก้า สาธุ สาธุ เจ้า เจ้า อนุโมทนา ดีละ อนุโมทนาเน่อ สาธุเน่อ เจริญปอน เจริญปอน สาธุ เจริญปอน แม่นิตยา เจ้า โอ้ อันนี้โทรไลน์เนาะ แม่นก่อ เจ้า โอ้ โทรระบบไลน์ บ่ธรรมดาเนี่ย เป๋นคนไฮเทคเหมือนกั๋นเนี่ย เป๋นคนมีไลน์ เป๋นคนมีไลน์ แม่นิตยาเหรอเจ้า แม่นิตยา บ้านหนองห้า จ๋ำได้ เจ้า เจ้า เป๋นคนมีไลน์นะนี่ เจ้า ดีละ ประหยัดดีเนาะ บ่ต้องเสี้ยงสตางค์โทร เจ้า เจ้า วันฮือนี่เจอกั๋นเนาะ วันฮือปะกั๋นแม่ สาธุ เจ้า ปะกั๋น เจ้า เจ้า เจริญปอนเน่อ ขอบคุณตี้โทรหากั๋น พ่องก็โทรไลน์ พ่องก็โทรมือถือ โอ้ ดีขนาดนะ แสดงว่าเป๋นคนอันไฮเทคนั่น ติงๆ ตังๆ ขอสุมาเน่อ เดี๋ยวก่อนเน่อ สุมาก่อน สุมาอภัย โอ้ มันต้องปิดอันนี้ก่อน ฮะ ศรัทธาญาติโยมตังหลายเนาะ ขอบคุณทุกก๋ำลังใจ๋ตี้โทรมา พ่องก็ข้อความในเฟซบุ๊กนะ ในเฟซบุ๊กไลฟ์มานะ โยมคำสุข เจริญปอนเน่อ ตี้ติดต๋ามรับฟังตวยกั๋นนะ อ๋อ หลายผู้หลายท่าน หลายจังหวัดนะ เฮาได้มาปะกั๋นนี่มันบ่ใจ้เรื่องบังเอิญนะ ศรัทธาญาติโยมตังหลายเนาะ โดยเฉพาะคนตี้เกิดมาเป๋นครอบครัวเดียวกั๋น มาเป๋นป้อเป๋นแม่กั๋น เป๋นผัวเป๋นเมีย เป๋นแม่เป๋นลูก เป๋นป้อเป๋นลูกกั๋น เป๋นปี้เป๋นน้องกั๋นนี่ ศรัทธาญาติโยมตังหลาย ศรัทธาลองเกยกึ๊ดพิจารณาก่อ ว่าเป๋นเรื่องบังเอิญกา ก็ว่าจะได้นะ ตี้จริงแล้วเนี่ย ถ้าต๋ามหลักพระพุทธศาสนาเปิ้นก็บอกว่า เฮามีปุพเพกตปุญญตา เนาะ ปุพเพกตปุญญตา ปุญญตาแปลว่าเป๋นคนตี้มีบุญเนาะ ปุญญตาแปลว่าเป๋นคนตี้มีบุญ กตะ แปลว่าทำแล้ว ปุพเพ นะ ปุพเพ ในก๋านก่อน ในจาติก่อน นะ ศรัทธาญาติโยมคงได้ยินคำว่าปุพเพ ปุพเพ บุพ นะ ถ้าเป๋นบาลีเปิ้นฮ้องว่า ปุพ นะ ตั๋วปอปาเนาะ ปุพเพ แต่ถ้าเป๋นกำไทยเป๋นว่าบุพเพ บุพเพ เช่น ละครดังๆ หลายปี๋ก่อน บุพเพสันนิวาส บุพเพสันนิวาสนี่ก็คือเกยอยู่ร่วมกั๋นมาเนาะ เกยอยู่ร่วมกั๋นมา เกยเป๋นกู้ฮักกั๋นมาเนี่ย เปิ้นฮ้องว่าบุพเพสันนิวาสนะ อันนี้ก็อู้เถิงว่าคนเฮาเนี่ยได้เกิดมาร่วมกั๋น ได้มาเป๋นครอบครัวเดียวกั๋น เป๋นสามีภรรยา เป๋นป้อเป๋นแม่ เป๋นลูกเป๋นเต้าเนี่ยนะ ก็จื้อว่าเฮาต้านตังหลายนะ ได้ทำบุญมาตวยกั๋นเนาะ ถ้าอู้แป๋หื้อเข้าใจ๋ง่าย ปุพเพกตปุญญตานี่นะ แปลว่าคนเฮาต้านตังหลายเนี่ย เป๋นคนตี้ทำบุญมาตวยกั๋น ก็เลยนะ บุญนั่นเนี่ย ได้ส่งผลหื้อเฮาได้มาอยู่ตวยกั๋น มาเกิดมาร่วมกั๋นแหมนะ อาจจะเป๋นเพราะแรงอธิษฐานก็ได้เนาะ เออ เพราะเฮาเกยทำร่วมกั๋นมาในจาติปางก่อนนะ เกยเกี่ยวข้องกั๋น เกยมีบุญมีคุณตวยกั๋น รำลึกนึกเถิงคุณงามความดีของกั๋นและกั๋น มีความผูกพันกั๋น ก็เลยตั้งสัจจะอธิษฐานเนาะว่า โอ้ สาธุ เกิดมาจาติหน้าฉันใดก็ขอหื้อได้เกิดมาร่วมต๊องเดียวกั๋น เกิดมาก็ได้มาเป๋นกู้ฮักเป๋นกู้กิมกั๋น เกิดมาก็ขอหื้อได้เกิดมาเป๋นปี้น้องป้องป๋ายเดียวกั๋น นี่ อาจจะเป๋นจาอั้นเนาะ พอในจาตินี้ก็เลยได้มาเกิดร่วมกั๋นแหม แม้แต่นะ พระพุทธเจ้าเนาะ องค์สมเด็จพระสัมมาสัมพุทธเจ้านะ พระประยุรญาติของเปิ้นเนาะ พระราชบิดา พระราชมารดาเนาะ พระราชบิดาพระเจ้าสุทโธทนะ พระราชมารดาก็พระนางสิริมหามายาเนาะ ของเจ้าชายสิทธัตถะนี่นะ แล้วก็พระชายาของเปิ้นนางพิมพายโสธรา พระโอรสของเปิ้นพระราหุลเนี่ย ถ้าเฮาไปนะ ศึกษาในพระไตรปิฎก ศึกษาในพุทธประวัตินะ พระองค์ทั้งหลายเหล่านี้เปิ้นก็มีปุพเพกตปุญญตา ก็คือได้ทำบุญร่วมกั๋นมาในก๋านก่อน ในจาติก่อน เอาจาติตี้ใก้ตี้สุดก่อนจะมาเกิดเป๋นเนาะ มาประสูติเป๋นเจ้าชายสิทธัตถะ ก็คือจาติของพระเวสสันดรนะ พระเวสสันดรนะ พระเจ้าสุทโธทนะก็เป๋นใผมาเกิด ก็คือเป๋นพระเจ้าสญชัยเนาะ พระนางสิริมหามายาก็เป๋นใผ เป๋นนางผุสดีมาเกิด พระนางยโสธรา พิมพายโสธรา เป๋นใผมาเกิด ก็คือนางมัทที เนี่ย เพราะเปิ้นได้ทำบุญร่วมกั๋นมาเนาะ ส่วนพระราหุลเนาะ กับนางอะหยัง กัณหากะเนาะ ก็จะมีอยู่คนนึ่งตี้เปิ้นโขดหื้อป้อเปิ้นนะ ต๋อนตี้อันยกกัณหาชาลีสองปี้น้องไปหื้อปู่พราหมณ์ชูชกนะ ก็โขดนะ หื้อพระพุทธเจ้าเนาะ ว่า โอ้ ป้อเฮานี่ยังมาบ่ฮักลูกฮักเต้า เกิดมาจาติหน้าจันใดก็ขอบ่ขอเกิดเป๋นป้อเป๋นลูกกั๋นแหมนี่ ก็เลยไปเกิดเป๋นพระนางอุบลวรรณาเถรีไปเหีย แล้วก็แหมองค์นึ่งก็มาเกิดเป๋นพระราหุลเนาะ เนี่ย อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลายนะ ก็เพราะว่าเปิ้นได้ทำบุญร่วมกั๋นมานะ จึงได้มาเกิดนะ เพราะฉะนั้นก็นะ ในครอบครัวของเฮาก็เหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย บางพ่องก็ โอ้ มันเป๋นกรรมเป๋นเวรหยัง มาเกิดร่วม มาเป๋นป้อเป๋นลูก มาเป๋นสามีภรรยาหยังกั๋น เนี่ยนะ เฮาก็กึ๊ดเสียว่า เออ จาติก่อนเฮาได้ทำบุญร่วมกั๋นมา เฮาก็ได้มาเกิดนะ มาเป๋นสามีภรรยา เป๋นคู่ครองชีวิตตวยกั๋น เพราะฉะนั้นในจาตินี้เฮาก็ต้องทำบุญตวยกั๋นนะ สร้างบุญกุศลต่อไปเนาะ มาเป๋นป้อเป๋นลูก เป๋นแม่เป๋นลูกนะ ก็ต้องเกื้อกูลซึ่งกั๋นและกั๋นเนาะ มาสร้างบุญสร้างกุศลตวยกั๋น อย่างนี้นะ มันก็กึ๊ดจะอี้ มันก็ฮู้สึกสบายนะ จะไปว่า โอ้ มันเป๋นกู้เวรกู้กรรมนะ ถ้ากึ๊ดจะอั้นมันก็ ชีวิตมันก็จะติดลบอะเนาะ ความกึ๊ดติดลบ ชีวิตก็จะติดลบ มันก็จะเยียะอะหยังก็ เออ ก็ก๋ายเป๋นว่ามันเกินๆ ขาดๆ เป๋นปัญหาอุปสรรค เอาไปเอามาบ่ได้โต้ษตั๋วเก่านะ โต้ษคนตี้มาเป๋นกู้ เกิดมาโขดนะ มาโต้ษเอาคนตี้มาร่วมชีวิตตวยกั๋น ป้อแม่โต้ษลูก ลูกโต้ษป้อแม่นะ สามีโต้ษภรรยา ภรรยาโต้ษสามี ปี้โต้ษน้อง น้องโต้ษปี้ อย่างอี้เป๋นต้นเนาะ เออ เฮาก็กึ๊ดเหียใหม่เนาะว่า เออ เฮาได้ทำบุญร่วมกั๋นมา จาติก่อนเฮาเกยมีกิจกรรมร่วมกั๋น ได้ทำอะหยังตวยกั๋น มันก็เลยได้มาเกื้อกูลเอื้อเฟื้อต่อกั๋นเนาะ ตราบใดตี้เฮายังบ่หลุดนะ ป๊นจากวัฏสงสาร ยังเวียนว่ายต๋ายเกิด เฮาก็ถือว่า เออ เปิ้นอาจจะมาเติมเนาะ มาเสริมบารมีหื้อเฮาเนาะ มาจ้วยก้ำจ้วยกูลนะ หื้อเฮาเนี่ยได้ทำคุณงามความดี ได้สร้างกุศลต่อๆ ไปนะ อย่างนี้ เวลาเฮามาปะใผกระจ่างเนาะ ได้มาฮู้จักคนในสังคมใหม่ ก็ถือเสียว่า เออ จาติก่อนอาจจะเกยฮู้จักกั๋น ได้เกื้อกูลซึ่งกั๋นและกั๋นนะ บางพ่องนี่ก็กึ๊ดเนาะ ว่า โอ้ ในจาตินี้นะ เป๋นเจ้าหนี้เปิ้นพ่องนะ เป๋นเจ้าหนี้ลูกหนี้นะ เบี้ยวพ่องนะ ยืมแล้วบ่คืนพ่อง ต๋อนมายืมนี่ก็แป๋งหน้าอ่อน หน้าเศร้า หน้าดูสงสาร คนหื้อก็ใจ๋อ่อนนะ ด้วยความเมตตากรุณาเนาะ ด้วยความเมตตากรุณาก็หื้อไป แต่พอเปิ้นได้ไปแล้วก็บ่คืน โดยตี้ว่า เออ จะหื้อวันนั้นวันนี้เนาะ เออ ยิ่งไปหื้อความหวังจะอี้ พอเถิงเวลาเจ้าหนี้ก็ตั้งหน้าตั้งต๋ารอคอยนะ คนลูกหนี้เองก็บ่มาจำระต๋ามตี้ว่า เออ ก็ก๋ายเป๋นว่าไปโต้ษ ไปต๋า ไปจัง ไปโขด ไปเกลียด แต่ถ้าเฮากึ๊ด จิตมัน หื้อมันเป๋นสุข หื้อมันสบายเนี่ย ศรัทธาญาติโยมตังหลาย แต่บ่ฮู้ว่าจะกึ๊ดได้สักกี่คนนะ เออ ถ้ากึ๊ดเหียว่า เออ ป่อยมันเต๊อะ เนาะ เขามายืมเฮาแล้วเขาบ่แตนเฮาเนี่ย เออ อาจจะเป๋นเพราะจาติก่อน เฮาไปยืมเขามา เฮาไปเป๋นหนี้เปิ้น แล้วเฮาบ่ได้ใซ้หนี้หื้อเปิ้น จาตินี้เปิ้นเลยมาตวยเอาคืน ก๋านได้หื้อเขาไปแล้วเนาะ เถิงแม้ว่าวันนี้เฮา ในฐานะเฮาเป๋นเจ้าหนี้เนี่ยเนาะ เออ ก็ขอนะ หื้อมันเสี้ยงเวรเสี้ยงกรรมกั๋นเต้าอี้เหีย ถ้าเขากึ๊ดได้ใจ๋ได้ เขามีเนี่ยเนาะ เขามี เขาก็มาคืนเฮาเนี่ยเนาะ มาคืนบ่าใดก็ได้ ถ้าบ่คืนก็แล้วไปเหียเนาะ เกิดว่า เออ เฮาเป๋นหนี้เป๋นเวรเป๋นกรรมต่อกั๋นในจาติปางก่อน เปิ้นมาทวง เออ กึ๊ดอย่างอี้นี่สบายใจ๋ละเนาะ ศรัทธาญาติโยมตังหลาย แต่บางคนนี่ก็ว่า โอ้ ตุ๊เจ้าก็อู้ได้ก่ะ ตุ๊เจ้าบ่เกยโดนก่ะ อย่างอี้น่ะ เออ บ่เป๋นเฮาเนี่ยบ่ฮู้ หรือ เออ ตุ๊เจ้าก็อู้ได้ก่ะ ตุ๊เจ้าป๋งวางแล้วโล ก็ลอง ก็ต้องฝึกเนาะ มันต้องฝึกป๋งวางจะเอี้ยเนาะ ก็เยียะจาใด เออ เปิ้นบ่มีหื้อ แล้วเฮาจะเยียะจาใด เอาปืนไปจ่อ เอามีดไปจ่อ ไปจี้ เอามาคืนเน่อ อี้ มันก็จะก๋ายเป๋นสร้างเวรสร้างกรรม ข่าวก็มีหื้อฮู้หื้อหันเนาะ ต๋ามสื่อนักหลายตึงวันนี้ ศรัทธาญาติโยมตังหลาย เพราะอะหยัง เพราะความโขดนั่นน่ะ เนาะ เฮาหื้อเปิ้นไปแล้ว ก็เข้าใจ๋นะ หัวอกของผู้เป๋นเจ้าหนี้เนาะ และหัวใจ๋ หัวอกหัวใจ๋ของคนเป๋นลูกหนี้ คนเจ้าหนี้เปิ้นความเป๋นเจ้าของเนาะ เออ เปิ้นก็กึ๊ดว่าเงินเป๋นของเปิ้น เปิ้นก็ต้องได้คืน ลูกหนี้เองก็ยังว่านั่นแหละ เถิง มันเข้าต๋าจ๋นเนาะ ยามตุ๊กข์ยามบ่มี มันก็บ่มีแต๊ๆ เปิ้นก็อาจจะมองเถิงละว่า โอ้ คนร้อยคนปันน่ะ นะ คนร้อยคนปัน คนเปิ้นฮู้จักหนานักนะ แต่ทำไมเปิ้นเลือกเฮา เลือกตี้จะขอเปิ้งนะ เปิ้งปาอาศัยเฮา ก็แสดงว่าเปิ้นมองหันละว่าเฮานี่เป๋นคนมีเมตต๋า มีความกรุณาต่อเปิ้น ต่อฝูงเนาะ ต่อผู้คน ต่อคนตี้กึ๊ดว่าเปิ้นฮู้จักอะนะ เออ แสดงว่าเปิ้นก็มั่นอกมั่นใจ๋ว่าเฮาเป๋นคนดีมีคุณธรรมอี้ตั๊นเนาะ เออ นะ ก็ส่วนตี้ว่าเปิ้นบ่ได้ใจ๊ได้คืนนี่ก็อาจจะมีเหตุผลของเปิ้นไปเนาะ ไอ้ส่วนตี้ว่าบ่มีเหตุผลเนาะ หน้าซื่อต๋าใสบ่หื้อเนี่ย อาจจะเป๋นเวรเป๋นกรรมกั๋นไปเหียเนาะ เฮาก็จะกึ๊ดจาอั้นนะ ถ้ากึ๊ดอย่างอี้มันก็สบายใจ๋กั๋นไปเนาะ เออ แต่ถ้าว่ามันทำหื้อเฮาเดือดร้อนเนาะ หื้อเขาไปแล้วเดือดร้อนมา เฮาก็ต้องพิจารณาตวยเนาะ เปิ้นตึงบอกเนาะ ก๋านหื้อทานนะ ก๋านหื้อยืม ก๋านหื้อหยังก็จ้าง มันก็ต้องพิจารณาเถิงตั๋วเก่าตวย จะไปหื้อตั๋วเก่าเดือดร้อนเนาะ มีสตางค์ 100 จะซื้อกิ๋นเลี้ยงครอบครัว เปิ้นมาขอยืม เปิ้นมาขอยืม 100 เออ หื้อเปิ้นไปเหียเสี้ยง ตั๋วเก่าก็ลำบากไป ปอปาครอบครัวลำบาก เออ อันนี้นี่ก็ต้องพิจารณาตวยนะ เออ จะไปหื้อตั๋วเก่าและครอบครัวเดือดร้อน เออ ปั๋นเปิ้นไปสัก 10 สัก 20 สัก 50 เออ ก็บอกเหตุผลซึ่งกั๋นและกั๋นไปเนาะ อย่างอี้เนี่ยมันก็ปาหื้อ ก็บ่เสียน้ำใจ๋ซึ่งกั๋นและกั๋นเนาะ เฮาเองก็แสดงความมีน้ำใจ๋ต่อเปิ้น เปิ้นเองเปิ้นก็หันว่า เออ เฮาก็คงจะมีเต้าอี้ละเนาะ เออ มันก็ยังฮักษามิตรภาพซึ่งกั๋นและกั๋นไว้ได้เนาะ เนี่ย ศรัทธาญาติโยมตังหลาย มันก็ต้องกึ๊ดจาอี้ละเนาะ เออ สำหรับคนตี้เปิ้นได้เกิดมาแต่ละจาติแต่ละนี่ก็ต้องมีก๋านบำเพ็ญบารมีเนาะ ยิ่งเฮานับถือพระพุทธศาสนา ถ้าเข้าใจ๋ในหลักเนาะ ว่าเป้าหมายของหลักพระพุทธศาสนาคืออะหยัง ว่าเกิดมาแล้วหื้อมันป๊นมันตุ๊กข์นะ หื้อมันป๊นตุ๊กข์ ป๊นจากกิเลสตังหลายนะ หลุดป๊นจากกิเลส บ่หื้อมันเข้ามาครอบงำนะ เฮาก็มาสั่งสมคุณงามความดีเอาไว้ ทีนี้เปิ้นก็ว่าคนตี้จะบรรลุธรรมในจาตินี้ได้นะ เปิ้นว่าหื้อต้องมีคุณสมบัติสามประก๋านนะ นึ่ง เป๋นคนปุพเพกตปุญญาตา ตี้ได้ว่าไปตะกี้ ก็คือเป๋นคนพร้อมในบารมี ในก๋านบำเพ็ญทานมาแล้วในจาติก่อนนะ อี่ป้ออี่แม่ตังหลายเนาะ เฮาอาจจะมีบุญสั่งสมมาแล้ว มีบารมีสั่งสมมาแล้วในจาติก่อน จาติก่อนอาจปรารถนาเอาไว้ว่า เออ เกิดมาแหมจาติก็ขอหื้อได้ป๊นจากก๋านเวียนว่ายต๋ายเกิดก้าอี้เนาะ นะ อันนี้ก็เป๋นก๋านปรารถนานะ เพราะก๋านได้ทำบุญมาแล้วในจาติก่อน อันตี้สองก็คือมีสัมมาทิฏฐิเนาะ คือมีความหันชอบนะ มีความเห็นชอบนะ มีความศรัทธาตั้งมั่นในพระพุทธศาสนา ในหลักธรรมกำสอนของพระพุทธเจ้านะ มีความเจื้อนะ เรื่องนะ ก๋านกระทำเนาะ มีความเจื้อนะ กรรมศรัทธา มีความเจื้อเรื่องก๋านกระทำนะ ทุกสิ่งทุกอย่างนะ ว่าเฮาได้ทำแล้วเนี่ย ก็คือสิ่งตี้เฮาได้ลงมือทำ ตังก๋าย วาจา ตังใจ๋ วิปากศรัทธา มีความเจื้อในเรื่องผลของก๋านกระทำเนาะ ทำจาใดมันก็ย่อมได้ผลจาอั้นนะ เฮามักจะได้ยินกำสำนวนว่า หว่านพืชเช่นไรย่อมได้ผลเช่นนั้นเนี่ย เรียกว่าวิปากศรัทธา แล้วก็กรรมสกตศรัทธา มีความเจื้อว่าคนเฮามีกรรมเป๋นของตั๋วของตั๋วนะ มีกรรมเป๋นของตนของตน มันแบ่งก๋านกระทำไปหื้อคนอื่นบ่ได้ มีกรรมเป๋นของของตน ทำจาใดได้จาอั้น แล้วก็อันสุดท้ายก็คือมีความเจื้อ นะ ในก๋านเกิดขึ้นของพระพุทธเจ้า ในก๋านตรัสรู้ของพระพุทธเจ้า นะ ว่าก๋านบรรลุธรรมของพระพุทธเจ้านั้นเป๋นความจริงเนาะ นี่ ถ้าเฮามีความเจื้ออย่างอี้เนาะ มีสัมมาทิฏฐิเนาะ มีสัมมาทิฏฐิ แนวตางก๋านปฏิบัติได้ถูกต้อง แล้วก็สัมมาวายามะนะ ข้อตี้สาม มีความเพียรพยายามนะ ต่อก๋านทำคุณงามความดีหื้อเกิดขึ้นอยู่เนืองๆ อยู่บ่อยๆ เนี่ย ก็มีแนวโน้มนะ ใผทำสามข้อนี้นะ ใผมีคุณสมบัติสามข้อ มีบุญทำแล้วในก๋านก่อนจาติก่อนนะ เป๋น เปิ้นฮ้องว่ามีต้นทุนบุญกุศล สอง มีสัมมาทิฏฐิในจาตินี้นะ สาม มีความเพียรพยายามในก๋านสั่งสมบุญไปตลอดนะ ก็นะ มีแนวโน้มเข้าสู่นะ ก๋านบรรลุได้นะ ก๋านบรรลุธรรมได้นะ ตะกี้ก็อู้ในข้อตี้หนึ่งว่า ก๋านตี้เฮาทำบุญมาร่วมกั๋นในก๋านก่อนเนาะ ก็ถ้าบ่ได้อธิษฐาน บ่ได้ตั้งอกตั้งใจ๋ มันก็ตึงบ่ได้มาเกิดร่วมกั๋นนะ อันนี้ก็มีเรื่องเล่านะ เรื่องนี้ก็เกิดขึ้นในสมัยพุทธกาลเนาะ มีเศรษฐีต้านนึ่งจื้อว่าชดินนะ มีสมบัตินะ มีสมบัติบ่เหมือนคนอื่นเขานะ ชดินคนนี้นี่ คือหมายความว่าพอแต่งงานนะ ปลูกบ้านปลูกเฮือนหอนี่นะ พอจัดบุญนะ ขึ้นบ้านใหม่แล้วเนี่ย ย่างเท้าก้าวขึ้นขั้นไดปุ๊บ ก็ปรากฏว่ามีภูเขาทองคำนะ สูง 20 วานะ สูง 20 วา วานึ่งนี่มีเต้าใด 2 เมตรนะ โอ้ 40 เมตรนะ มีภูเขาทองคำเกิดขึ้นตี้หลังบ้านนะ ตี้หลังบ้าน เวลาต้องก๋านจะเอาไปใจ๊นะ ก็หื้อเอาขบกนะ ขบกนี่ก็เป๋นขบกตี้พิเศษเนาะ ใบขบกนี่ก็เป๋นเพชรนะ เวลาใค่ได้เนาะ ใค่ได้ทองนี่ก็เอาขบกเพชรเนี่ยไปขุด ได้มาเป๋นลิ่มก็เอาไปขาย แลกกับสิ่งของตี้ต้องก๋าน ทีนี้ก็พระราชาในเมืองนั้นฮู้ข่าวว่า ชดินนี่มีภูเขาทองเกิดขึ้นตี้หลังบ้าน ก็เลยตั้งชดินคนนี้หื้อเป๋นเศรษฐีนะ ตี้เป๋นเศรษฐีตี้มีจื้อเสียงคนนึ่งนะ ในเมืองนี้นะ ทีนี้ก็เศรษฐีก็ได้ครองนะ ต๋ำแหน่งเป๋นเศรษฐีมา อยู่กิ๋นกับภรรยา ได้ลูกสามคนนะ ได้ลูกสามคน ก็เหมือนเขาก็มีอายุเฒ่าชราแก่ชรานักขึ้น ก็เกิดความเบื่อหน่ายในเพศของความเป๋นฆราวาสญาติโยมละ ก็ใค่บวชเนาะ ใค่ไปบวช ทีนี้ก็ยังเป๋นห่วงนะ ลูกเต้า ภรรยาอยู่ ยังมีความเป๋นห่วงในลูกในเมียอยู่ว่า เออ ถ้าเฮาบวชแล้วนะ ถ้าเฮาออกไปบวชแล้วก็กั๋วว่าภูเขาทองนี่มันจะหายไปนะ กั๋วว่าภูเขาทองนี่จะหายไปตวยเปิ้น ทีนี้ก็เป๋นห่วงกั๋วว่าลูกเมียจะลำบากนะ ก็เลยจะใค่ทดลองว่า เอ๊ะ ลูกตึงสามคนเนี่ย คนใดพ่องนะ ตี้ได้ทำบุญนะ ร่วมกับชดินเศรษฐีคนนี้มาพ่อง นั่นหมายความว่าถ้าเปิ้นออกบวชไปแล้วนะ ภูเขาทองนี่จะบ่หาย เปิ้นจะยกหื้อกับลูกสามคน คนใดคนนึ่ง ก็ใค่ทดสอบว่ามีบุญร่วมกั๋นก่อ วันนึ่งก็ได้ฮ้องนะ ลูกบ่าวตึงสามคนเนี่ยมา ก็มาเล่าเรื่องราวหื้อฟังนะ ว่า เออ ภูเขาทองเนี่ยมันเกิดขึ้นมาจาใดนะ แล้วก็เล่าหื้อฟังว่า ป้อเนี่ยจะไปบวชนะ แล้วก็ใค่ทดลองว่าลูกคนใดเกยทำบุญร่วมกับป้อไว้พ่อง ก็เลยวางขบกนะ ด้ามทองนะ ตี้เป๋นใบเพชรนะ ไว้ในมือลูกคนแรก ลูกคนเก๊าเนาะ ก็บอกว่าหื้อเอาไปขุดทองมานึ่งก้อน บอกลูกคนแรก เอาขบกเนี่ยไปขุดทองมานึ่งก้อน ก็ปรากฏว่า ลูกบ่าวคนแรก ขุดจาใดก็ขุดบ่ออก นะ ขุดจาใดก็ขุดบ่ออก นะ มันเหมือนกับว่าขุดอันภูเขาหินเนี่ย ขุดไปก็ตัง ตัง ตัง ทีนี้ก็มาบอกหื้อป้อ นะ แล้วก็เอาข้าวบกคืน บอกว่าเนี่ยบ่ได้ ขุดบ่ออก ป้อก็เลยเอาข้าวบกอันเนี้ยหื้อกับลูกคนตี้สอง นะ คนรอง ว่าไปขุดทองมาหื้อป้อสักก้อนลอ เหมือนอ้ายเปิ้นลอ เนี่ยได้ก่อ ลูกคนตี้สองก็ไปขุด นะ ก็ทำนองเดียวกั๋น ปรากฏว่าคนตี้สองก็บ่สามารถจะขุดได้ ก็เลยเอาข้าวบกมาคืนหื้อป้อ ทีนี้ป้อก็เลยเอาข้าวบกหื้อลูกคนหล้า นะ ไปขุด นะ ไปขุดก็ปรากฏว่า เออ ข้าวบกนี่ พอขุดลงไป บ่ใจ้ใจ๊แฮงหยังนักหนานะ ขุดไปก่อยๆ เบาๆ ก็ปรากฏว่าได้ นะ ทองมานึ่งก้อน นะ มาเป๋นลิ่มเลยนะ ทีนี้ก็เลยเอามาหื้อป้อ นะ เออ ป้อเศรษฐีก็เลยอู้กับลูกคนเก๊าคนรองว่า เออ ภูเขาลูกนี้เนี่ยเกิดขึ้นเพราะบุญของป้อกับน้องหล้า นะ เพราะกับน้องหล้าของเจ้านี่ เนาะ เพราะป้อก็ลองหื้อ นะ อ้ายเก๊าน้องรองไปขุดแล้วขุดบ่ได้ แสดงว่าบุญภูเขาทองนี่มันเกิดขึ้นกับป้อกับน้องหล้าเนาะ เพราะฉะนั้นเนี่ย เวลาป้อไปบวชแล้วเนี่ย นะ ถ้าใค่ได้อะหยัง เนาะ บอก นะ ลูกเก๊าลูกรองนะ ว่าใค่ได้อะหยังก็หื้อไปบอกน้องหล้าเนาะ น้องหล้าจะเป๋นคนเอาข้าวบกเนี่ยไปขุด นะ ภูเขาทอง แล้วก็จะได้สิ่งตี้ต้องก๋าน นะ ทีนี้ก็เศรษฐีได้มอบหมายปงวาง นะ ข้าวบกหื้อลูกหล้าไปแล้ว ก็เลย นะ ไปบวชด้วยความเบาอกเบาใจ๋ละ นะ บ่เป๋นห่วงครอบครัวละ ก็ได้ ก่อนจะไปบวชก็ไปขอพระบรมราชานุญาตก่อนเนาะ พระราชาก็อนุญาต นะ เมื่ออุปสมบทเนาะ เป๊กเป๋นตุ๊เป๋นสงฆ์เรียบร้อย ก็ตั้งอกตั้งใจ๋ปฏิบัติธรรม ปฏิบัติวิปัสสนากรรมฐาน ต๋ามแนวหลักพระพุทธศาสนา บ่เมินบ่จ๊าก็สามารถสำเร็จเป๋นพระอรหันต์ได้ นี่ ศรัทธาญาติโยมตังหลาย เอ๊ะ เฮาฟังแล้วนี่ กึ๊ดตวยก่อว่า ภูเขาทองนี่จะได้เกิดขึ้นเฉพาะกับเศรษฐี นะ กับลูกหล้า นะ แล้วจะได้ว่าบ่ ลูกคนเก๊าคนรอง นะ บ่สามารถจะขุดทองได้ นะ ขุดภูเขาทองได้ เอ๊ะ เปิ้นได้ทำบุญอะหยังไว้จ๊า เนี่ยเนาะ ก็ ต้านเศรษฐีนี่ก็ ตึงๆ ตี้ว่าเป๋นคนร่ำรวยมั่งมีสีสุขบ่ลำบากเนาะ อยู่ด้วยผลบุญอย่างเดียว ก๋านออกบวช นะ เป๋นพระภิกษุ นะ โอ้ ก็ต้องยากลำบาก ต้องเป๋นอยู่อาศัยตี้คล้ายกับไปขอ นะ เพราะว่าภิกษุแปลว่าผู้ขอนะ ไปขอข้าวป๋าอาหาร แต่ว่าเป๋นภิกษุผู้ขอแบบบ่ได้ขอตื้อเนาะ เดินไป นะ ใผศรัทธาญาติโยม เปิ้นมีความศรัทธาเนาะ นับถือพระพุทธศาสนา ใค่ถวายก็ถวายเนาะ เปิ้นบ่เอิ้นบ่นิมนต์นะ เฮาก็บ่หยุดนะ อันนี้เป๋นธรรมเนียมนะ ของพระสงฆ์องค์เจ้านะ ตี้เวลาไปออกรับบิณฑบาต ถึงแม้ว่าภิกษุแปลว่าผู้ขอนะ ภิกษุแปลว่าผู้ขอ แต่ว่าเปิ้นบ่ได้ไปตื้อไปขอนะ เหมือนขอทานเอ็ดนั่นเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็พ่องก็ว่า เอ๊ะ เปิ้นไปบวชเป๋นตุ๊เจ้าจาอี้เนี่ย มันเป๋นกรรมของเปิ้นก้า เกยอยู่สุขสบายดี หรือแม้แต่พระพุทธเจ้าเองก็เหมือนกั๋นเนาะ เป๋นเจ้าชายสิทธัตถะ ลูกเจ้าลูกเจื้อดีๆ นะ ก็ยังมาตุ๊กข์ยากลำบาก เอ๊ะ เปิ้นมีกรรมของเปิ้นก็บ่ใจ้เนาะ แต่ไอ้ก๋านตี้เปิ้นออกบวชนั่นคือเปิ้นเป๋นก๋านสลัดนะ ซึ่งกิเลสตังหลาย ความโลภนะ ก็บ่มีละนะ ละความโลภ ละความโกรธ ละความหลง และเป๋นก๋านตี้เข้าใก้นะ ซึ่งก๋านหลุดป๊นนะ คนตี้บวชนี่นะ ถือว่า มีแนวโน้มเนาะ มีแนวโน้ม แล้วก็เข้าใก้กระแสแห่งพระนิพพานนะ เพราะก๋านเป๋นฆราวาสญาติโยมนี่ก็จะต้องนะ อยู่ใก้เนาะ กิเลสเนาะ อยู่ใก้กิเลส อยู่ใก้โลกธรรมนะ อยู่ใก้โลกธรรมนะ แล้วก็ใก้กระแสแห่งกิเลสนักนะ เพราะฉะนั้นก็ก๋านได้บวชนี่บ่ใจ้ว่ามันเป๋นกรรม แต่ว่ามันเป๋นก๋านบำเพ็ญบารมีนะ เพื่อหื้อเข้าใก้กระแสแห่งพระนิพพานนักขึ้นอีกนะ ศรัทธาญาติโยมเนาะ ซึ่งก็ตี้จริงแล้วเนี่ย ตี้ว่าปุพเพกตปุญญตาของเศรษฐีผู้เป๋นป้อกับลูกคนหล้าเนี่ยนะ ตี้ว่าเปิ้นได้ จะได้ว่าขุดทองได้เหมือนกั๋นนะ แล้วก็บุญตี้มีภูเขาทองเนี่ย ก็เพราะว่าในอดีตชาติก่อนเนี่ย สองป้อลูกนี่นะ ก็เกยนะ เกิดร่วมกั๋นเนาะ เกิดร่วมกั๋น ได้จ้วยกั๋นทำนะ ดอกไม้เงินดอกไม้คำนะ แป๋งเป๋นกระถางนะ ปักในกระถางดอกไม้เงินดอกไม้คำ แล้วเอาไปบรรจุปู๋จาพระบรมสารีริกธาตุของพระกัสสปะสัมมาสัมพุทธเจ้าในอดีต พระกัสสปะสัมมาสัมพุทธเจ้าเปิ้นปรินิพพานเปิ้นก็แป๋งนะ พุทธศาสนิกชนในสมัยนั้นเปิ้นก็แป๋งสถูปเจดีย์เนาะ เอาไว้ แล้วก็บรรจุพระธาตุเอาไว้ ก็ปรากฏว่าสองป้อลูกนี่นะ แต่ก่อนในอดีตชาติเปิ้นก็นะ ได้บำรุงอุปถัมภ์ ปัดเผี้ยวกวาดนะ พระธาตุ แล้วก็มีศรัทธานะ จ้วยกั๋นแป๋งนะ จ้วยกั๋นแป๋งกระถางดอกไม้เงินดอกไม้คำนะ ตี้ศรัทธาหันตึงวันเนี่ยนะ เวลาเฮาจะปู๋จานะ สิ่งสักการะอันเป๋นพระพุทธ พระธรรม พระสงฆ์ เฮาก็มักจะแป๋งของอันตี้เป๋นควรสักการะปู๋จาก็เป๋นเงินเป๋นคำเนาะ อะหยังก็เป๋นพานเงินพานทองนะ เพราะเป๋นของมีก้าสูงสุดนะ อย่างเอี้ย ทีนี้ก็สองป้อลูกนี่ ป้อนี่เปิ้นก็มีลูกสามคนเหมือนกั๋นนะ ในสมัยนั้นเนี่ยนะ ทีนี้ก็คือลูกคนแรกเนาะ ไปจวนลูกคนแรกจ้วยป้อกำเต๊อะนะ ป้อกำลังจะแป๋งกระถางนะ ดอกไม้เงินดอกไม้คำนะ ลูกคนแรกก็ปฏิเสธนะ บ่จ้วยเนาะ บ่จ้วย คนไปจวนคนตี้สองนะ หื้อจ้วยแป๋ง ก็ปฏิเสธอย่างเดียวกั๋นนะ อาจจะหมเล่นหมแอ่วไปเนาะ ทีนี้พอไปจวนลูกคนตี้สาม ลูกหล้านี่ ลูกคนตี้สามก็ โอ้ ได้ก่าป้อ โอ้ มา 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 ผมจะจ้วย โอ้ อนุโมทนากับป้อตวย มา ผมจ้วย ผมก็จะได้บุญตวยนี่ เสร็จแล้วก็แป๋งก็เอาไปถวายปู๋จาพระบรมสารีริกธาตุพระกัสสปะสัมมาสัมพุทธเจ้า เสร็จแล้วก็นะ ได้อธิษฐานจิตอธิษฐานใจ๋เอกอะนะ ว่า โอ้ ของตังหลายเหล่านี้นะ ปู๋จานะ พระพุทธเจ้านะ เกิดจาติหน้าฉันใดก็ขอหื้อนะ ได้มีความสุขความเจริญอยู่ในฐานะตั๊ดตี้ดีเอกอะ แล้วก็ได้นะ บำเพ็ญบารมีหื้อเถิงบรรลุเป๋นพระอรหันต์ในต๊ายตี้สุดนี่นะ ป้อลูกก็อธิษฐานร่วมกั๋นเนาะ ลูกก็อนุโมทนาตวยนะ ก็เลยได้มาเกิดร่วมกั๋น แล้วก็ได้มีภูเขาทองนะ ตวยกั๋นนะ ป้อเปิ้นมีก่อน แล้วก็อธิษฐานอันใดก็ไปขุดเอาก็ได้ ลูกคนหล้าก็อานิสงส์ตี้ได้จ้วยป้อนะ แป๋งกระถางดอกไม้เงินดอกไม้คำนะ ก็ได้ภูเขาทองเป๋นมรดกไปตวย นี่ศรัทธาญาติโยมตังหลายเนาะ ก็นะ เป๋นก๋านเล่าเถิงปุพเพกตปุญญตา ก๋านมีบุญตี้ได้นะ ร่วมกั๋น ได้กระทำร่วมกั๋นในจาติก่อนเนาะ ก็ส่งผลในเถิงปัจจุบันนะ เอาละ ก็ชั่วโมงแรกนะ ได้อู้จ๋าภาษากำเมือง รายก๋านสิริธรรมกำเมือง ก็โทรหากั๋นได้เนาะ 064-949-5999 นะ ต่อไปก็เดี๋ยวชั่วโมงตี้สองก็จะนำท่านตังหลายได้ฮับฟังพระธรรมเตสนา ธรรมนิยายปื้นบ้านล้านนา เรื่องวงสวรรค์นะ ผูกตี้หกนะ ผูกตี้หกนะ ซึ่งก็ เสียงเตสน์นั่นก็เป๋นเสียงของป้ออาจ๋ารย์ ร้อยตำรวจตรีศรีไว สมวรรณนะ ป้ออาจ๋ารย์ เปิ้นก็ได้อัดเสียงเนาะ ส่งมาหื้อนะ ก็อนุโมทนาเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ตังเมืองฝางเปิ้นว่าได้ยินเสียงรายก๋านสิริธรรมกำเมืองเนาะ อนุโมทนาโยมกนกพิษนะ ร้านนานาพันธุ์นะ อำเภอฝางนะ บ้านห้วยงูในนะ ตั๊กทายมาเปิ้นว่าตังเมืองฝางก็ได้ยินรายก๋านสิริธรรมกำเมือง อนุโมทนาขอบพระคุณนะ คลื่นเครือข่ายเนาะ ตี้เปิ้นได้เมตต๋านำเสียงรายก๋านสิริธรรมกำเมือง หื้อศรัทธาตังเจียงใหม่เมืองฝาง แล้วก็อำเภออื่นๆ ตะกี้ก็ดอยสะเก็ดเนาะ ก็ได้ยินได้ฟังไปพร้อมกั๋นนะ บ่ฮู้ว่าชั่วโมงต่อไปตี้สองนี่ก็เปิ้นจะลิงก์แหมก่อนะ ถ้าลิงก์ก็ศรัทธาตังเจียงใหม่ละปูนก็จะได้ฟังนะ นำเรียงเสียงธรรม ทำนองแมงปู่จมดวงนะ ของทำนองลำปางเฮานะ ก็ม่วนไปแหมรูปแบบนึ่ง แต่ละจังหวัดก็มีทำนองเตสน์ตี้แตกต่างกั๋นไปเนาะ ท่วงทำนองแตกต่างกั๋นไป ก็มีอัตลักษณ์นะ มีความม่วนตี้แตกต่างกั๋น ก็ม่วนไปคนละอย่างเนาะ เจริญปอน กราบไหว้สาท่าน โอ้ เจริญปอน แม่ศรีกูล เจ้า ฟัง เจ้า อยู่ ฟังอยู่เนาะ เจ้า นึกว่าฝนตกปิดวิทยุหนีแล้ว เออ วันนี้นะ เออ เจ้า สาธุ ฟังปุ๊บด้วย ก็ฟังด้วย เออ แล้ว 26 นี่ไปอันวัดบรรพตกั๋นนี่ จะไปเจ้า ไปล่ะ เออ ไปปะกั๋นปู๊นน่ะเนาะ เจ้า เดี๋ยวละ ปะแล้วมาตั๊กกั๋นด้วยนะ เจ้า เออ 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 ใผตั๊กใผ เออ ใผหันก่อนก็ตั๊กก่อนก่ะเนาะ เออ เออ สาธุ ขอบคุณตี้โทรหากั๋นนะ เออ เจ้า ก๋ำลังใจ๋เจ้า อนุโมทนา เจ้า เดี๋ยวรอฟังเตสน์เนาะ 5 โมงฟังเตสน์รอบสองเนาะ เจริญปอน เจ้า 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 สาธุ อนุโมทนา นะ ก็เดี๋ยวฟังเตสน์ฟังธรรมกั๋น วันนี้วันพระก็เปิงดีเนาะ ฟังเตสน์ในวันพระวันศีล บางท่านก็เป๋นคนติดบ้านไปละ ถ้าจะไปวัดไปวาต้องอาศัยลูกเต้าเหล่าหลานนะ ซ้อนรถไป นั่งรถไป ก็บ่เป๋นหยัง ถ้าบ่สะดวกนะ ปวดแข้งปวดขา อยู่บ้านบ่าเดี่ยวนี้ก็ วันพระก้าก็บ่เป๋นปัญหาอุปสรรค ไปวัดบ่ได้ก็ธรรมะก็มาจูบ้านจูจองนะ มาจูบ้านจูจอง จูห้องนะ นั่งเล่นห้องนอนห้องครัวนะ อยู่ตี้ไหนก็ฟังธรรมะกั๋นได้เนาะ บ่าเดี่ยวนี้ก็วิทยาลัยสงฆ์นครลำปางนะ คลื่นวิทยุเพื่อการศึกษา FM 106.5 นี่เปิ้นก็ปรับเวลาละก่ะหา ได้ยินว่าเปิดตั้งแต่ตี 3 ศรัทธาใผลุกเจ๊าก็นะ เปิดฟังรายก๋านธรรมะตังคลื่นสีขาวเพื่อชาวประชา โอ้ ครูบาอาจ๋ารย์แต่ละวันเปิ้นก็ออกรายก๋านบ่ซ้ำกั๋นเนาะ เออ ก็ฟังได้ธรรมะ สาระธรรม หลายต๋นหลายองค์ อันนี้ถือว่าเป๋นก๋านบริก๋านเนาะ วิชาก๋านตางด้านพระพุทธศาสนานะ ศรัทธาญาติโยมตังหลาย หาโอกาสบ่ได้แล้วเนาะ ฟังเตสน์ฟังธรรม แล้วก็ใจ๊ทุนน้อยตี้สุดนะ ก็คือหยัง ใจ๊อินเทอร์เน็ตเนาะ พ่องก็ใจ๊อินเทอร์เน็ต ชั่วโมงบ่กี่บาทนะเนาะ พ่องก็ใจ๊ถ่าน พ่องก็เสียบปลั๊กเนาะ วิทยุ โอ้ ก้าไฟจะสักเต้าใดเนาะ ดีกว่าเฮาไปนิมนต์เนาะ เจาะจงไปเอาเปิ้นมาเตสน์นี่นะ ต้องใจ๊กั๋นเตสน์กั๋นธรรมหยังแถมนะ แต่อันนี้นี่ ครูบาอาจ๋ารย์ผู้อำนวยก๋านสถานี โอ้ เปิ้นคัดสรรครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ ก็ล้วนแต่เป๋นผู้ตี้มีภูมิฮู้ภูมิธรรม เป๋นผู้มีประสบก๋ารณ์นะ ตางด้านก๋านปฏิบัติธรรม เปิ้นก็เอามาเผยแผ่ มาแนะนำก๋านปฏิบัติธรรม ก๋านประยุกต์ใจ๊เนาะ ธรรมะในชีวิตประจ๋ำวัน หื้อศรัทธาตังหลายได้ฟังเนาะ อันใดเป๋นประโยชน์ก็นำไปคิดพิจารณาปฏิบัติ หื้อเป๋นแบบเป๋นอย่างลูกเต้าเหล่าหลานนะ เปิ้นก็จะได้หันป้อแม่ปู่ย่าต๋าทวดน่ะเป๋นแบบเป๋นอย่าง เปิ้นก็จะได้เอาไปปฏิบัติต๋ามเนาะ ก็จะเป๋นครอบครัวพุทธศาสตร์เนาะ ครอบครัวพุทธศาสนิกกั๋นนะ ในบ้านในจองนะ แล้วก็ไปบ่ปอแผ่ขยายไปหมู่บ้านตวยนะ บางพ่องนี่เปิ้นฟังวิทยุนะ เปิ้นก็จะไปเล่าสู่กั๋นฟังนะ โอ้ ตะเจ๊านี่ฟังก่อรายก๋านของต้านอาจ๋ารย์พระครูนั่นต๋นนั่นต๋นนี่ พระอาจ๋ารย์นั่นอาจ๋ารย์นี่ เอ๊ะ เนาะ เนี่ยก็ได้ประโยชน์เนาะ ศรัทธาญาติโยมตังหลาย เอาละ เฮาก็พักกั๋นในชั่วโมงแรกก่อนเนาะ นะ พักกั๋นในชั่วโมงแรก เดี๋ยวก็มาฟังธรรมกั๋นในชั่วโมงตี้สองต่อเนาะ อ้าว